އަޅުގަނޑު ނަމަކީ ފާތިމަތު ލުބުނާ. ފޮޓޯ ނެގުމަކީ އަސްލު އެންމެ ކުރިން ވެސް ވަރަށް ކުރާ ހިތްވާ ކަމެއް. ގަޔާވެގެން މި މަސައްކަތް ކުރަން ނިކުމެއްޖިއްޔާ ހަމަ ކުރެވިދާނެ މަސައްކަތެކޭ އަންހެން ކުއްޖަކަސް. ވަރަށް ޕްރައުޑް ވޭ ޒިދޫ ސަކްސެސް ވެވާތަން ފެންނާތީ. މީ އަންހެން ކުއްޖަކަށް ވީމަ. އަޅުގަނޑު ނަމަކީ ފާތިމަތު ޒިދުނާ، މި ރައްޓެހިން ކިޔާ އުޅެނީ ޒިދޫ. ދެން އަޅުގަނޑު ވޯކް ކުރަނީ ގައުމީ ޔުނިވާސިޓީ ލާމްގޮން ކެމްޕަހުގަ. ގައުމީ ޔުނިވާސިޓީގަ އެޑްމިން އޮފިސަރެއް ގޮތުގަ މަސައްކަތް ކުރާތާ 3 އަހަރު މިހާރު މިވަނީ. ދެން ވަޒީފާގެ އިތުރުން ކުރާ މަސައްކަތަކީ ފޮޓޯގްރަފީ. ފޮޓޯ ނެގުމަކީ އަސްލު އެންމެ ކުރިން ވެސް ވަރަށް ކުރާ ހިތްވާ ކަމެއް. ދެން އަނެއް އެންމެ ފުރަތަމަ އަނެއްހެން ސްމާޓް ފޯނު އައިސްގެން ސްމާޓް ފޯނުން ފޮޓޯ ނަގާފަ ދެން އިންސްޓަގްރާމް ވެސް ކުރިން ވަރަށް. ދެން އަނެއް އެއް ފަހަރެއްގެ މި ބާތްޑޭ ޕްރެޒެންޓަކަށް ފިރިމީހާ ކެމެރާއެއް ދިން ހިސާބުން އަސްލު ގަޔާވެގެން މި އޮފިޝަލީ މި ފޮޓޯ ނެގުމުގެ ތެރެއަށް ވަދެވިފަ އިންނާނެ. މި ސްކޫލްގަ އުޅުނުއިރު އަސްލު އެއްވެސް ވަރަކަށް އަނެއް ހިތަކަށް ނާރާ ފޮޓޯގްރަފީ މި ދާއިރާއިން ކުރިއަށް ދާނަމެކޭ. އޭރު ދެން ހަމަ މި ޓީޗަރަކު ސުވާލު ކޮށްލިޔަސް ވެސް ބުނަން ނާސްއަކަށޭ ވާނީ. ދެން އަނެއް މި ދާއިރާއިން ކުރިއަށް ދާނެކޭ އޭރަކު އެއްވެސް ވަރަކަށް ވިސްނާފައެއް ވެސް ނީންނާނެ. ދެން މިހާ ހިސާބަށް އާދެވޭނެކޭ ވެސް ހިތަކަށް ނާރާ އޭރަކު ވެސް. މިހާރު އާންމުކޮށް އަސްލު މި ރަށުގަ މި ނެގެނީ މި ވެޑިން ޕާޓީ، ދެން ވެޑިން އައުޓްޑޯ، ދެން ހަމަ އަނެއް މި ކުޑަކުދިންގެ އައުޓްޑޯ، ދެން އައުޓްޑޯ އަސްލު ބޮޑަށް މި ނެގެނީ. ދެން އަނެއް އިވެންޓުތައް ވެސް ކޮންމެސް ވަރަކަށް މިކޮޅުގަ އޮންނަ އިވެންޓުތައް ކަވާ ކުރާ. ކެމެރާ ހަމަ އަމިއްލައަކަށް އިންވެސްޓް ކޮށްގެން ފުރަތަމަ ކެމެރާއެއް ގަތީ. ފުރަތަމަ ވަރަށް އާދައިގެ ކެމެރާއަކުން އަޅުގަނޑު ސްޓާޓު ކުރީ. ދެން އެކަމް މިހާރު އެބައި އިރާދަ ކުރެއްވީތީ ހަމަ ހިތްހަމަ ޖެހޭ ވަރުގެ ކެމެރާއެއް. އަސްލު ރަށުގެ އާބާދީއަށް ބަލާފަ ރަށުން މި ފޮޓޯއަށް ލިބެންޖެހޭ ތަރުހީބެއް އަސްލު ލިބޭ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެން އެކަން މިހާރު މަޑުމަޑުން އެބައި ރަނގަޅުވަމުން ދާ ކަމަށް ފާހަގަ ކުރެވޭ. އަސްލު މި ދާއިރާއިން މި ދިމާވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އެއީ. މި ރަށަކީ އަސްލު ލާމުގަން އެއީ. މި ރަށަކީ ފުދޭވަރަކަށް ބިން ބޮޑު ރަށަކަށް ވެފަ، މި ރަށުގެ ޕޮޕިއުލޭޝަން ކުޑަވުން. އެއީ ދެން ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން އިންނާނެ މި އަދި މިސާލަކަށް ޝޫޓަކަށް ބޭނުންވާ އެއްޗެއް ހަމަ މި ރަށަކުންނެއް ނުލިބޭނެ. ޖެހޭނެ ހަމަ ކުރީބައިގަ މާލެއިން ގެންނަ މިސާލަކަށް ފްލާވާސް ކަހަލަ އެއްޗެއް ޔޫސް ކޮށްލަން ބޭނުން ވިޔަސް. އެއީ ދެން. އަނެއް މިހާތަނަށް އަސްލު ހުންނާނެ ވަރަށް ގިނަ ފޮޓޯ ނެގިފަ، ވަރަށް ގިނަ މީހުންގެ އަނެއް މި ރަށާ އަދި އަތޮޅު ތެރޭ ރަށްތަކުގަ ވެސް ވެޑިންތައް. ދެން އެ ފޮޓޯތައް ނެގުމާ އެޑިޓު ކުރަނީ ހަމަ އަޅުގަނޑު. ފޮޓޯ ނަގަން ހަމަ އަމިއްލައަކަށް ވީޑިއޯއާ އެއްޗެހި ބަލައިގެން ދަސްކުރީ. ކެމެރާއަށް ކުޅުން ދެން. މި ދާއިރާއިން އަސްލު އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބެނީ ހަމަ ފިރިމީހާގެ ފަރާތުން. ދެން އެއީ މިސާލަކަށް މި ޝޫޓަކަށް ގޮސް ލައިޓިން ހެދުމާ، ދެން މިސާލަކަށް ޝޫޓުން އައިސް ކެމެރާ ޗާޖަށް ޖެހުމާ ހަމަޔަށް ފިރިމީހާގެ ފުލް ސަޕޯޓު ލިބޭ ހަމަ. އެހެން ވެގެން މި ކުރިއަށް މި ދެވެނީ މިގޮތަށް. Don't be worried, don't be sad. Change your life and you'll be glad of you in the picture room of love. You don't need to believe. މި ފޮޓޯ ނެގުމުގެ ދާއިރާއިން އަޅުގަނޑު ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް އެއީ. ވަރަށް ޕްރޮފެޝަނަލް މީހަކަށް ވެފަ. ދެން އަޅުގަނޑުގެ ފަރާތުން ބަޔަކަށް މި އެއްޗިހިތަކެއް ކިޔާދީގެން އެ ބަޔަކު ކޮމިއުނިޓީ ތެރެއަށް ނިކުންނާނެ ދުވަހެއް. ދާއިރާއިން އަސްލު ކުރިއަށް ދިއުމަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބެނީ ފިރިމީހާގެ ފަރާތުން. ދެން ފެމިލީ، ފްރެންޑްސް. ދެން އެންމެ ކުރިންސުރެ ވެސް ހަމަ އަޅުގަނޑަށް ޓްރަސްޓް ކޮށްފަ، އަޅުގަނޑާ އެއްކޮށް ފޮޓޯ ނަގަން ނިކުތް ހަމަ ރައްޓެހިން ވަކި ނަމެއް އެހެން ނުބުންޏަސް ވެސް އެނގޭނެ ބަޔަކަށް. ދެން ހަމަ އޭރުވެސް ފޯނުން، ސްމާޓް ފޯނުން ފޮޓޯ ނެގިއިރުވެސް ހަމަ އަޅުގަނޑުގެ ފަހަތުން ފޮޓޯ ޝޫޓަށް ހަމަ ދާނެ. ދެން ގޮސް ފޮޓޯ ނަގާލާފަ ދެއްކީމަ ބުނާނެ ހަމަ ވާއޯއޭ. ދެން ހަޑިޔަސް މިސާލަކަށް. ދެން އޭރުވެސް އެ މީހުން ގަބޫލުކުރޭ އަޅުގަނޑަށް މިކަން ވެދާނެ ކަމަށް. ފޮޓޯ ނަގާއިރު އަސްލު ވަރަށް ވިސްނަން މި މޭކަޕް އެންޑް ކޮސްޓިއުމް ވަރަށް ބޮޑަށް. ހަމަ ޝޫޓެއް، މިސާލަކަށް ޝޫޓަކަށް ގޮސް ފޮޓޯ ނަގާލަނީކީއެއް ނޫނޭ. މިހާރު އެ ކްލައިންޓެއްގެ މޭކަޕް ވެސް ހަމަ ބޭނުންވެއްޖިއްޔާ ހަމަ އަޅުގަނޑުގެ ހުންނާނެ މޭކަޕް އާޓިސްޓުން ވެސް ހަމަ ތިބޭނެ. ދެން ކޮސްޓިއުމް ވެސް ހަމަ އިންނާނެ ކުއްޖަކާ ވާހަކަ ދައްކާފަ އަބަދުވެސް. ދެން މިސާލަކަށް ކްލައިންޓުން ބޭނުންވެއްޖިއްޔާ އެމީހުންނާ ކޮންޓެކްޓް ކުރެވޭ ގޮތަށް މިސާލަކަށް. ދެން މޭކަޕް އެއީ ދެން އަޅުގަނޑު ހަމަ އެންމެ ކުރިއްސުރެ ވެސް ވަރަށް ވަރަށް އިސްކަމެއް ދޭ އެއް ކަންތައް އަނެއް ފޮޓޯ ޝޫޓްތަކުގަ އާންމުކޮށް. ޒިދޫއާ ބެހޭ ގޮތުން ބުނެލަން ބޭނުންވަނީ، ޒިދޫއަކީ ވަރަށް ތަފާތު، ވަރަށް ޓެލެންޓެޑް އެންޑް ވަރަށް ހާޑް ވޯކިން ލޭޑީއެކޭ. ދެން ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅު. ދެން ހުރިހާ އެންމެނާ ވެސް ވަރަށް ގުޅިގެން ޒިދޫ އަބަދުވެސް އުޅޭނެ. ދެން ވަރަށް ޕްރައުޑްވޭ ޒިދޫ ސަކްސެސްފުލް ވާތަން ފެންނާތީ. ދެން އޭނަ ވަރަށް ސަޕޯޓިވް ވާނެ އަބަދުވެސް ހުރިހާ އެންމެނަށް ވެސް. ދެން ބުނެލަން ބޭނުންވަނީ that I will always be here for you. އަންހެން ކުއްޖަކަށްވީމަ އަސްލު އަނެއްހެން ދަތިތަކެއް ފާހަގައެއް ނުކުރެވޭ. ހަމަ އަންހެން ކުދިންނަށް ވެސް ކުރެވިދާނެ މި މަސައްކަތް. ދެން އަޅުގަނޑަށް ފާހަގަ ކުރެވިފައި އިން އެއްޗެއް މީ އަންހެން ކުއްޖަކަށް ވީމަ އަސްލު ވަރަށް މިސާލަކަށް އަންހެން މޮޑެލްސުންނާއެކު ވޯކް ކުރާއިރު ވެސް ތަންކޮޅެއް ކޮމްފޮޓަބަލް ވޭ. އެގޮތަށް ވަރަށް ފަސޭހަ އަންހެން ކުއްޖަކަށް ވީމަ. ރަށުގެ ސްޓޫޑިއޯ ހުޅުވުން އެއީ ހަމަ ޑްރީމްއެއް. ދެން އިރާދަކުރެއްވިއްޔާ މި އަހަރު ނިމުމުގެ ކުރިން މި ބަލަނީ ސްޓޫޑިއޯ ހުޅުވޭތޯ. ދެން އެ މަސައްކަތް މިހާރު ހަމަ ކުރިއަށް ދަނީ. އަކީ ފާތިމަތު ލުބުނާ. ފޮޓޯ ނެގުމަކީ އަސްލު އެންމެ ކުރިން ވެސް ވަރަށް ކުރާހިތްވާ ކަމެއް. ގަޔާވެގެން މި މަސައްކަތް ކުރަން ނިކުމެއްޖިއްޔާ ހަމަ ކުރެވިދާނެ މަސައްކަތެކޭ އަންހެން ކުއްޖަކަސް. ވަރަށް ޕްރައުޑްވޭ ޒިދޫ ސަކްސެސްފުލްވާތަން ފެންނާތީ. މީ އަންހެން ކުއްޖަކަށް ވީމަ. ކެމެރާއާ އަސްލު ކުޅެން ކުރިޔަކުންނެއް ނޭނގެ. ދެން އެކަމް އަނެއް މި ދާއިރާއިން އަސްލު ހުންނަ ޝައުގެއްގެ ބޮޑުކަމުން ކެމެރާއާ ވީޑިއޯއާ އެއްޗިހި ބަލައިގެން ކެމެރާ އަދި އަނެއް ފޮޓޯޝޮޕާ ވެސް ކުޅެން ދަސްކުރީ. ދެން ވަރަށް ގިނައިން ބަލަން ޔޫޓިއުބް ވީޑިއޯސް. ޒިދޫ އަސްލު އަނެއް ހަމަ މި ޕާޓް ޓައިމް ޖޮބެއް ގޮތަށް މި މަސައްކަތް ފޮޓޯ ނެގުން މި ކުރަނީ. ދެން ހަމަ ރަނގަޅު އާމްދަނީއެއް ލިބޭ. މިހާރު ޒިދޫއާއެކީގަ ވަރަށް ގިނަ ޝޫޓްތަކަށް ދެވިއްޖެ ދޯ. ދެން ހުރިހާ ޝޫޓެއް ވެސް ވަރަށް އެންޖޯއި. ޒިދޫއާއެކީގަ ވޯކް ކުރާއިރު ވަރަށް ކޮމްފޮޓަބަލް ދޯ. ދެން އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ އަނެއް ޒިދޫ މޭކަޕްއާ ޑްރެސްއާ ހުރިހާ ކަމަކަށް ވަރަށް ފަރުވާ ބަހައްޓާނެ. ދެން އަނެއްކާ މިހާރު ވަރަށް ގިނަ ޝޫޓްތަކަށް ދެވިފަ ހުރީމަ ޒިދޫއާ ވަރަށް ފްރެންޑްލީ ދޯ. ދެން ވަރަށް ދާހިތްވޭ ޒިދޫއާއެކީގަ ޝޫޓްތަކަށް ދާހިތުން. އެ ވާހަކަ ޒިދޫ ކައިރި ދައްކަން ވެސް ދައްކަން ދޯ. ވަރަށް މަޖާ. ނިއުބޯން ފޮޓޯ ވަރަށް ނަގާހިތްވޭ އަބަދުވެސް. އެންމެ އުނދަގޫވަނީ ހަމަ ކުޑަކުދިންގެ ފޮޓޯ ނަގަން އަބަދުވެސް. އެއީ ދެން އެކުދިންގެ މޫޑާ ދެން ބައެއްފަހަރު އެކި ގޮތްގޮތަށް ހުންނާނީ. ދެން ވަރަށް އުނދަގޫވާނެ. ދެން އެ މޫޑު ހުންނަ ގޮތަކުން އެ ދުވަހު ފޮޓޯ ނެގޭނެ މިސާލަކަށް. އަނެއް ފޮޓޯ ނަގާފަ މިސާލަކަށް ރައްޓެހިންނަށް ނޫނީ ގޭ މީހުންނަށް ނޫނީ ހަސްބެންޑަށް ދައްކާލީމަ އޭތި ދެން ވަރަށް ގިނަ މީހުންނަށް ރީތިވެގެން އުޅޭތީ ދެން ހިތަށް އެރީ އޭތި ކޮންމެސް ގޮތަކަށް މީހުންނަށް ދައްކާލަން. އެގޮތަށް ހިޔާލު އައީ ފޭސްބުކް ޕޭޖެއް ހުޅުވަން އަސްލު. އަނެއް ފޭސްބުކް ޕޭޖުގެ ނަމަކަށް އިންނަނީ އައިކެންޑީ. އެއީ އަޅުގަނޑުގެ ބެސްޓް ފްރެންޑް އަސްލު ދިން ނަމެއް އައިކެންޑީއަކީ. ދެން ބޭބީސް ގޮވައިގެން އުޅޭއިރު ދިމާވޭ ވަރަށް މަޖާ ކަންތައްތައް. މިސާލަކަށް އަނެއް އަތިރިމަތީގަ މިސާލަކަށް ގުޅިގަނޑެއްގަ މި ބައިންދަނީ ފޮޓޯ ނަގަން. ދެން ވަރަށް ހަމަ ކިރިޔަ ކިރިޔާ އިށީނދެވޭ ވަރުގެ ކުއްޖެއް. ދެން އެ ދުވަހު ވީ ގޮތަކީ އަނެއް މި އޭނަ ބައިންދާފަ ދެން ފޮޓޯ ނަގަން އެންމެން ދުރުގަތާ ތިބޭނީ. ދެން އެހެން ވެއްޓުނީމަ ހިފެހެއްޓޭ ވަރަށް ކައިރީގަ ތިއްބާ އޭނަ ވެއްޓުނީ އެއްކޮށް މޫނުކޮޅަށް. ވެއްޓިފަ ދެން އެންމެން ހީކުރީ ވަރަށް ރޯނެ ކަމަށް. އެކަމް އޭނަ އެކަ އެގަޑީގަ ވެސް އެންޖޯއި ކޮށްލި ވެލިތަކާ އެއްޗިސް ކާލާ ދޯ. އެއީ ދެން. އެހެން ހުންނާނެ ވަރަށް ބައިވަރު ފޮޓޯ ވަރަށް ހިތްހަމަޖެހޭ. ދެން އެހެން ވަކި ފޮޓޯއެކޭ އެހެން ބުނެލަން ތަންކޮޅެއް އުނދަގޫވާނެ. ފޭސްބުކް ޕޭޖުގަ އިންނާނެ އެ އަލްބަމް، އެއީ ރެޑް ރައިޑިން ހުޑް ކިޔާ އެއްޗެއް. އޭތި އެއީ ފުދޭވަރަކަށް ހަމަ ކުއްލިއަކަށް ވަރަށް ސަޕޯޓް ލިބުނު އެއްޗެއް. އޭތި އެ ފޮޓޯ ޝޫޓާ ދޭތެރޭ ވަރަށް ހިތްހަމަޖެހޭ ހަމަ. Red Riding Hood, you sure are looking good. You're everything a big bad wolf could want. Little Red Riding Hood, I don't think little big girls should go walking in these spooky old woods alone. What big eyes you have, the kind of eyes that drive wolves mad. Just to see that you don't get chased, I think I ought to walk with you for a ways. އަސްލު ޒިދޫ ފުރަތަމަ މިކަން ކުރަން ފެށިއިރު ވަރަށް ގިނަ މީހުންގެ ނެގެޓިވް ކޮމެންޓު ލިބުނު. ދެން ހަމަ ވަރަށް ހަމަ މީހުން އެބަތިބި އަޑު އިވޭ ވަރަށް. މިސާލަކަށް ކޮފީގަ ހުއްޓާ ޖެހިގެން ހުންނަ މޭޒުގަ ތިބެގެން ހަމަ އެއްޗިހި ކިޔާފަ ހަމަ އިންކަން އިނގިގެން. ދެން އޭތި އަސްލު އަޅުގަނޑު ބެލީ ހިތްވަރެއްގެ ގޮތަށް މި ދާއިރާއިން ކުރިއަށް ދާން. އެއީ އަސްލު ހަމަ ވަރަށް ބޮޑު އެއްޗަކަށް ވި. މިސާލަކަށް އަނެއް އަޅުގަނޑު ކޮންމެސް އެއްޗަކަށް ވެފަ ދައްކާލާނަމޭ ކަހަލަ ގޮތަކަށް. ދެން ހަމަ އެގޮތަށް އެބަތިބި ހަމަ ޕޮޒިޓިވް އަބަދުވެސް ހަމަ ކައިރީގަ. އެކަލަ އަޅުގަނޑު ފޯނު ހިފައިގެން ފުރަތަމަ ފޮޓޯ ނަގަން އުޅުނު އިރުވެސް ހަމަ އަޅުގަނޑަށް މިކަން ވާނޭ އެގޮތަށް ވިސްނައިގެން އަޅުގަނޑާއެކު ފޮޓޯ ނަގަން ދިޔަ ކުދިން ފޯނު، ސްމާޓް ފޯނެއް ހިފައިގެން ދިޔަ އިރުވެސް ދެން އެ މީސް މީހުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ދެން ހަމަ އަނެއްހެން ބުނާ ނަމަ ޕޮޒިޓިވް ކޮމެންޓު ގިނައިން ލިބެނީ. ދެން މިހާރު އެކަމް ވަރަށް ހަމަ ވަރަށް ސަޕޯޓު ލިބޭ، ވަރަށް ޕޮޒިޓިވް ކޮމެންޓު މިހާރު ލިބެނީ. އަޅުގަނޑު ނަމަކީ ފާތިމަތު ލުބުނާ. ފޮޓޯ ނެގުމަކީ އަސްލު އެންމެ ކުރިން ވެސް ވަރަށް ކުރާހިތްވާ ކަމެއް. ގަޔާވެގެން މި މަސައްކަތް ކުރަން ނިކުމެއްޖިއްޔާ ހަމަ ކުރެވިދާނެ މަސައްކަތެކޭ އަންހެން ކުއްޖަކަސް. ވަރަށް ޕްރައުޑްވޭ ޒިދޫ ސަކްސެސްފުލްވާތަން ފެންނާތީ. މީ އަންހެން ކުއްޖަކަށް ވީމަ. ރިސޯޓް ލައިފުން އަސްލު ފޮޓޯ ނަގަން ދާ ހިތްވޭ. އެކަމް ވާގޮތަކީ ލާމަތޮޅުގަ އިންނަ ސިކްސް ސެންސަސް ރިސޯޓުން އެކޮޅުން އިންނަނީ، އެކޮޅުން ކަންނޭނގެ އޭތި ހަމަޖައްސާފަ. މާބޮޑަކަށް ނޭނގެ އެތާ އިންނަ ގޮތެއް. އެތަނަކުން އަދިއެއް ނުލިބޭ ފުރުސަތެއް ހަމަ ގައިމުވެސް. ދެން އެތަން އިންނަނީ ލާމަތޮޅާ އެންމެ ކައިރީގަ އިންނަ ތަނަކަށް. މާލެއިން ހުޅުމާލެއިން ވަރަށް ގިނައިން ލިބޭ. ހަމަ ޕޭޖަށް މެސެޖު ކޮށްފަ ހުރޭ. ހަމަ މީ ހަމަ ކޮންމެ ދުވަހަކު ވެސް ހުންނާނެ ކޮންމެސް މީހަކު މެސެޖު ކޮށްލާފަ. އެކަމް ވަރަށް އުނދަގޫވާނެ ދެން އަނެއްހެން ދަތުރު ދޯ. ފުދޭވަރަކަށް ޓިކެޓް ވެސް އަގު ބޮޑު. އެހެންވީމަ އުނދަގޫވާނެ އަންނަން. އެއީ އަސްލު. މާލެއަށް އަންނާކަށް ހަމަ އެއްވެސް ވަރަކަށް އަދިއެއް ހިޔާލެއް ނެތް. ދެން ނޭނގެ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ވާނެ ގޮތެއް. ފިރިމީހާއަށް ބުނެލަން ބޭނުންވަނީ އަސްލު މީ ތި ދޭ ސަޕޯޓުންނޭ އަސްލު މިގޮތަށް މި ކުރިއަށް ދެވެނީ. ދެން ވަރަށް އުފާވޭ، ވަރަށް ޕްރައުޑްވޭ ތިކަހަލަ ހަސްބެންޑެއް ހުރީމަ. ކެމެރާއާ އަސްލު ކުޅެން ކުރިޔަކުން ދެން ނޭނގެ. ދެން އެކަމް އަނެއް މި ދާއިރާއިން އަސްލު ހުންނަ ޝައުގެއްގެ ބޮޑުކަމުން